매튜, 피콜머니나 츄먼 같은 친구들이 우리의 이런 모습을 보기 위해 자신의 목숨을 내놓았다고 생각해? 내 말이 무슨 뜻인지 알지? 난 몰라! 난 전혀 모른다고! 진짜 예쁘다. 그런가요? 어쩐지 제가 아닌 것 같아요. 예뻐. 뭐야, 너 완전 어른스러운 분위기야. 그럼 아저씨랑 어른스러운 사랑을 할 수 있는 건가요? 그건 나도 잘 모르겠다. 주변에서 자꾸 체스라고 제목을 정해줘. 1000개의 삶을 사는 여자.